హలో ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. నేను మీ సాగర్. ఫ్రెండ్స్, మనం ఈరోజు తెలంగాణ రాష్ట్రం ఉమ్మడి వరంగల్ జిల్లాలో ఉన్నటువంటి వాటర్ ఫాల్స్ భీముని పాదం అనేటువంటి వాటర్ ఫాల్స్ దగ్గర మనం ఉన్నాం ఫ్రెండ్స్. ఇది నరసంపేట మహబూబాద్ మార్గ మధ్యంలో సీతంపేట అనే గ్రామానికి దగ్గరలో ఉంటుంది. ఇప్పుడు మనము ఆ వాటర్ ఫాల్స్ దగ్గరకు వెళ్తున్నాం.
ఇప్పటివరకు మీరు భీముని పాదం వాటర్ ఫాల్స్ చూశారు. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మరిన్ని మంచి వీడియోల కోసం మన ఛానల్ను సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. ప్లీజ్ సపోర్ట్ మీ. థ్యాంక్ యూ. సైనింగ్ ఆఫ్ మీ సాగర్.